경기도 광주시 퇴천면. 주원아, 승원아, 하고 있어? 준비? 이른 아침부터 분주한 아빠 김일수 씨. 잠이 덜 깬 아이들도 학교 갈 준비로 바쁜데요. 승원이 가방 갖고 내려왔어? 잘했어. 갖고 또. 가자. 아니, 여기를. 아이들의 아침을 챙기고 등굣길을 배웅하는 것도 아빠의 몫입니다. 아이들이 학교에 가고 나서도 아빠는 더 바빠집니다. 네, 집안 곳곳 청소도 아빠의 일이라죠. 그런데 아빠는 출근 안 하시게요? 한바탕 집안일을 끝내고 나면은 차 한잔하는 여유. 그렇습니다. 아빠 김일수 씨는요, 6년차 전업주부랍니다. 큰애가 지금 6학년인데 걔 초등학교 들어갈 때 이제 저희가 맞벌이 하고 있었는데 결혼 전부터 약속을 했었거든요. 이제 초등학교 들어가면 한 사람은 이제 그만두기로 집에 있기로 제가 그만두고 이제 살림을 하기 시작했죠. 네. 큰아이가 초등학교에 입학하던 때 아빠 일수 씨가 퇴사를 결심을 했답니다. 애들 좀 있으면 올 거거든요. 근데 샌드위치 해줄까 간식으로 싶어서 메뉴 고르는 게 제일 힘든 것 같아요. 주부의 삶이 처음에는 녹록지 않았죠. 하지만은 이젠 나름 살림에 재미가 붙었답니다. 못 뛰고 하니까 밑에서 계속 올라오고 저희도 너무 힘들고 애들 뛰지 말라고 해야 되고 그럼 그러지 말고 1층을 한번 찾아보자. 이제 제가 빌라 5층에 살았거든요. 근데 그래서 빌라를 찾아봤죠. 찾아봤더니 그 동네는 이제 구빌라들 여기 지하가 다 있어. 1층도 못 가. 1층 가면 지하에 살고 계시니까 그래 그럼 신축을 필로티 형식의 신축을 가보자 했더니 신축은 너무 비싼 거예요. 층간소음 문제로 전원주택 이주를 결심했지만 예산이 많지 않았습니다. 결국 직접 짓기로 했죠. 책을 건축, 조경, 인테리어 이런 책을 한 30번 넘게 봤어요. 그리고 설계할 때도 막 새벽 3시, 4시까지 막 하고 자고 주말에도 계속 그 생각만 하고 내가 힘들지 않냐고 몰입돼 있었어요. 몰입. 몇 번 물어봤는데 굉장히 즐거워하더라고요. 즐겨서 한 것 같아요. 아니면 못했을 것 같아요. 설계부터 시공까지 직접 힘을 보탰다는데요. 그래서 얼마에 지으셨어요? 건축만 해서 한 1억 6천 정도 들었던 것 같아요. 거기서 거의 제가 한 비용들은 다 뺐으니까 90% 정도는 만족을 하는 것 같아요. 그 정도로 만족감이 높아요. 이거 짓고 나서. 다 마음에 들어요. 얘들아, 마음껏 뛰어도 괜찮아. 한창 활동할 성장기 아들들은 신이 났죠. 집을 짓고 좋아하는 아이들을 보니 엄마 아빠는 행복했다고 합니다. 애들 너무 좋아했죠. 그때 막 엄마 이제부터 뛰어도 돼 해서 막 계단을 막 뛰어다니기도 했고 뛰어내리고 네, 굉장히 애들 너무 좋아했죠. 네, 그때 아이들 보고 진짜 오길 잘했다 그 생각 그때 처음 들었던 것 같고 저희 큰애가 이제 아빠한테 편지 썼는데 아빠 멋진 집 지어줘서 너무 고마워라는 말을 썼더라고요. 그때도 진짜 잘 왔다 그런 생각했었어요. 최고의 선물이네요.
태촌면 정지리는 오랫동안 토마토를 재배해온 마을인데요. 아, 동네 좋다. 아, 동네가 되게 집들도 많고. 네. 보통 이렇게 오래된 동네는 네. 살기 좋으니까 사람들이 옛날부터 산 거잖아요. 그렇죠. 살기가 네. 좋은. 좁고 구불구불한 옛 모습을 그대로 간직하고 있는 마을 풍경이 정겹습니다. 여기가 좀 새집 같은데요? 네. 요 집인 것 같은데. 동네에서 제일 새 집인 것 같은데. 근데 축대를 이렇게 높이 쌌네요, 보니까. 굉장히 높다. 켜켜이 쌓아올린 축대. 낮은 지형을 극복하기 위해 건축주가 직접 쌓아 올렸다는데요. 오, 집이 둥실 떠 있네. 그러네. 어, 아. 동네 끝에, 그죠? 그렇죠. 끝집이니까 아마도. 예. 아, 공중에 떠서 마을 전체를 내려다볼 수 있겠네요. 집이 이렇게 두 채로 나뉘어 있네요. 두채로 돼 있네요. 여기가, 야, 여기가 들어가는 입구가 되게 멋있게 해놨다. 와, 그렇죠. 되게 캐노피가 쫙 이렇게 있네요. 네. 그죠? 한번 배를 한번 좀 눌러볼까요? 네, 주인을 좀 한번. 아, 계시겠죠? 네. 야. 아이고, 안녕하세요. 아이고. 아, 처음 네네. 뵙겠습니다. 네, 반갑습니다. 아니, 근데 집이 되게 재밌어요. 땅이 이렇게 긴 것 같아요. 안에는 어떨지 진짜 궁금하네요. 그러게요. 놀라실 거예요. 자부심 넘치는 집 정말 궁금합니다. 오, 여기 현관 엄청 넓네. 오, 들어서자마자 또 다른 문이 보이는데요. 건너편에 안마당으로 연결되는 문이 있습니다. 이쪽에 마당이 쫙 아, 보이네. 마당이 보이네, 진짜. 여기는 또. 현관이 양쪽에서 들어오는 아, 네. 동선을 봐야 아, 그렇구나. 저쪽에서도 들어오고 이쪽에서도 네, 들어올 수 예, 있게. 아, 내부가 되게 단촐하군요. 여기가 네. 평면. 예, 네. 이 내부는 단촐한데 네. 근데 이쪽에 이제 이렇게 포치 같은 공간이 있어서 네. 네, 맞습니다. 이게 넓어져가지고 이렇게 거실이 크지는 않은데 네. 이쪽으로 반외부가 넓으니까 네. 되게 넓어 보여요. 여기 보통 이제 소파 앞에 TV가 네. 있는데 저희는 바깥 풍경, 마당. 마당이. 마당이 보이는. 네. 그러니까 마당 TV. 마당, 마당 TV야. 마당 TV. 아, 마당 이게 마당 TV라고. 그러네. 그러네요, 진짜. 어디 마당 TV 한번 감상해 볼까요? 그다음에 이제 여기 데크에 지붕도 이게 천창이 있네요. 네. 그래가지고 훨씬 환해요. 네. 이렇게 썬루프가 있는 차처럼. 네. 그래서 간접빛이 좀 네, 간접빛이 들어올 수 들어오니까. 처음부터 예산을 고려해 집의 규모를 정했는데요. 1층, 2층 각각 15평. 네 식구가 살기에는 충분하다는 생각에 실내 공간은 아담하게 설계를 했답니다. 오, 여기도 또 두 군데로 이렇게 또 여기 이렇게 나뉘었구나. 공간들이 서로 물려 있어요. 물려 있어요. 그러니까 이 식당하고 이 주방이 약간 경계는 있지만 이렇게 보니까 확장이 되고 실제보다 그래서 넓어 보이고. 1층에는 거실하고 주방, 다이닝 룸으로 구성되어 있는데요. 다이닝 룸이 큰 창을 통해 보이는 넓은 마당과 잔디가 조화롭습니다. 여기 다이닝 스페이스는 저런 식으로 벽돌로 마감을 해가지고 조금 다른 네. 공간이 네. 다른 공간 같은 느낌이 네. 나게. 식탁도 예사롭지 않은데요? 음. 이거는 거칠게 만든. 선생님 만드신 거예요? 네. 아, 만드신 오. 거예요? 네. 이게 무슨 나무예요? 이거 느티나무요. 네. 네. 느티나무구나. 네. 거실을 지나 2층으로 올라가는 길목에는 이렇게 참을 두었는데요. 자칫 버려질 수 있는 공간을 활용한 아이디어가 돋보입니다. 가다가 쉬어가겠어요. 그러니까. 여기도 이렇게 창이 있어가지고 동네가 또 보이는 창이. 여기 높구나. 그리고 여기가 공간이 또 여러 개로 나뉘어 있네. 아, 그러네. 계단으로 오밀조밀 연결되어 있는 1층과 2층. 그리고 또 하나의 참으로 연결된 다락방까지. 작은 공간이지만 쓸모가 넘치는데요. 사실 이 공간도 계단 참이지만 또 하나의 방처럼. 네, 맞아요. 그러니까 이제 이런 공간들이 좋은 게 여기에 누가 있으면 나랑 눈을 마주칠 수가 있잖아요. 우리는 항상 애들 이렇게 내려다 보잖아요. 그쵸. 애들 항상 이렇게 올려다 보는데
이 공간에서 보면은 오히려 아이들이 어른을 그렇죠. 내려다볼 수도 네. 있고 그런 걸 통해 그러니까 시선이 그 높낮이가 달라지면 네. 더 창의성이 좋아진다고. 저는 그냥 여기 계단을 올라가게끔 네. 다락을 써야 되니까 네. 올라가게끔 네. 했는데 네. 그러다 보니까 여기 공간이 다 죽는 거예요. 그렇죠. 네. 그래서 여기를 살려야겠다. 네. 2층에서 다락으로 연결되는 창문 미니 서재로 활용을 하는데요. 따뜻한 햇살을 받으며 책을 읽기에 안성맞춤인 공간입니다. 작지만 깔끔한 부부의 침실. 집에 대한 부부의 생각이 엿보이는 방이지요. 여기는 아빠가 가장 심혈을 기울인 아이들의 방이라는데요. 책상 위에 비밀 공간이 또 있는데요. 여기 사다리 타고 네. 올라갈 수 있게. 어릴 때 그런 게 꿈이잖아요. 사람들의 그렇죠. 꿈의 공간이 네. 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 다락방에 앉아서 이렇게 짱 박혀서 네. 만화를 몰래 보는. 방, 네. 방해받지 않고. 네. 네, 방해받지 맞아요. 않고. 딱 그 공간. 그러면 다락이 저쪽에도 아까 보니까 다락 올라가던데 네. 여기도 다락이 있고 다락이 두 개가 있네요. 그렇죠. 다락이 네. 두 개인데 네. 그 다락 두 개가 네. 연결돼 있어요. 아, 이렇게 연결돼 있군요. 네. 네. 아, 그것도 괜찮다. 그럼 동선이 집이 계속 맴돌 수 돌아요. 있는, 네. 예, 계속 맴돌 수 있는. 멈췄다 다시 문으로 네. 나오는 게 아니라 아. 두두두두두두. 아이들이 네. 원했어요. 그렇게 해달라고 건축할 때. 아이들 방의 다락 공간과 전체 다락방이 연결돼 있는데요. 공간이 아이들에게 하나의 놀이가 될 수 있도록 설계를 했다고 합니다. 사실 집은 이제 저희 가족의 취향이 모두 반영이 돼야 되잖아요. 어떤 공간이든. 동선 관련된 부분인 것 같아요. 아이들의 놀이동선. 근데 그게 제일 주안점이었는데 그게 제일 마음에 들어요. 안 올라가 볼 수가 없네. 제가 한번 올라가 볼게요. 네. 올라가도 되죠? 네. 네. 저는 계단으로 올라갈래요. 이걸 가파라서. 야, 이렇게 돼 있구나. 조심하세요. 예. 그 공간 참 재미지네요. 아, 이렇게 연결되는구나. 네, 여기, 네. 진짜 좋다. 이렇게 연결돼요. 아, 이렇게 예. 연결되는구나. 안녕. 아, 제 스케일에 딱. 아이고, 오, 조심하셔야지. 머리가 부딪히기 되게 어려운 일인데. 아, 여기 좋다. 야, 여기 좋다. 아이들의 상상 속에 있던 집을 실현시켜준 아빠. 아빠가 직접 지은 집이 아이들에게는 최고로 멋진 집일 겁니다. 다락에서 내려오는 길. 아, 여기도 뭐 무슨 문이 하나 있네. 예. 소장님들 두 눈에 딱 걸린 저건? 와, 여기는 또 어딜까요? 구석구석 숨어있는 공간들이 많네요. 또 숨겨놓은 공간이. 또 방이 있네. 책꽂이도 있고. 예, 이거는 무슨 징벌방 같은데. 어디 한번 들여다볼까요? 여기 찬도 있네. 네. 그래요? 여기 한 명 딱 앉을 폭이에요. 네, 예. 맞아요. 이게 한 1.1m? 네, 앉았을 때 딱 보여요. 예. 네. 아, 바깥도 보이고. 아빠만의 비밀 아지트. 좁아도 할 건 다 할 수 있는 실속 있는 공간이랍니다. 옛날에 이제 수도원에 있는 네. 그런 조그만 이렇게 기도하는 방들 있잖아요. 이게 약간 그런 느낌인데, 네. 여기는. 안방 드레스룸 위쪽 안 쓰는 공간을 활용한 깨알 같은 센스. 이 집 정말 공간 부자네요. 어쨌든 이제 한정된 예산 안에서 저희가 이제 30평이라는 공간을 계획을 했고 거기 안에서 이제 사실 굉장히 활용을 잘 해야겠다라는 생각을 했던 것 같고요. 실제로 저희 1, 2층에서 정말 이렇게 약간 안 쓰는 공간은 하나도 없는 것 같아요. 정말 잘 활용을 하고 있는 것 같고 또 돌이 걸렸다. 아빠의 열정이 녹아들고 아빠의 수고와 손길이 곳곳에 닿은 집. 마당 있는 집은 가족에게 새로운 삶을 꿈꾸게 해주었죠. 제가 사실은 그냥 단순히 집을 짓기 전에는 이제 그냥 로망이 있었던 건데 실제로 정말 잔디를 깔아보니까 손갈 일이 한두 가지가 아닌 거예요. 그러니까 잡초도 계속 날아와서 뽑아줘야 되고 계속 깎아줘야 되고 남편이 너무 힘들더라고요. 그래서 네, 절반 정도 나눈 거는 잘한 것 같아요.
잔디밭 옆 콘크리트 마당은 아이들의 놀이터지요. 정원을 좋아하는 아내와 아이들 모두를 만족시킨 잔디하고 콘크리트 반반 마당이랍니다. 아 이제 드디어 마당으로. 야. 꽃밭이 진짜 예뻐. 그래 어서 와. 그래. 그래 반가워. 유독 나한테만 오는 건 뭐지? 허그? 그래 허그. 그래 오케이. 이제 가봐. 아 근데 마당이 진짜 이쪽으로 오니까 네. 여기가 이 꽃밭이 바로 앞에 있으니까 되게 좋다. 그죠? 도심 공동 주택에서는 누리지 못할 전원의 풍경이 날마다 새롭지요. 아빠가 고물상에서 발견한 깨진 절구, 마당과 어우러져 멋진 인테리어를 완성했답니다. 우리 수도가는 진짜 역대급으로 예쁜 수도가네요. 그죠? 아, 그래요? 우리 보통은 수도가에 네. 그냥 콘크리트로 바닥만 네, 치고 그쵸. 수도 되게 사실 안 이쁘거든요. 외부 수도용 네. 수도가는. 저기다 저런 절구통 같은 거 하나 딱 갖다 놔서 물도 이렇게 확 쏟아지지 않게 하고. 네. 절구가 비싸더라고요. 그쵸. 근데 저게 잘렸다고 아, 골동품 3분의 1 가게에서. 가격으로 샀어요. 아, 그래요? 네. 근데 저는 저게 더 좋은 거예요. 네, 그렇죠. 아 일부러 자르신 것 같이. 아니요. 네. 잘려져 있는 거예요. 아. 이제 여기가 이제 아까 그 제법 너른 네. 마당. 근데 여기는 이제 마른 마당이네요. 네. 여기서 이제 농구하고 막 그런 네, 데군요. 맞아요. 아 저쪽에도 또 틈이 있네. 네, 또 있어요. 아, 여기가 생각보다 굉장히 넓네요. 그냥 멀리서 이쪽은 또 봤을 때. 넓네. 아이들 놀이터이자 아빠의 부업 공간으로 향하는 출근길이기도 하죠. 작업실은 어디로? 이쪽으로. 아, 아 이쪽으로 선생님 진짜 이쪽이에요? 아, 출근길. 아 이쪽으로? 아, 이쪽에 문이 있구나. 네. 요마당도 되게 좋다. 네. 오 여기 완전 진짜 목공실이구나 여기는. 아, 여기도 넓고 높네요. 아빠의 목공 작업실. 김일수 씨는 전업주부 생활을 하면서 틈틈이 취미로 목공을 배웠는데요. 이곳에서 이 집의 가구들이 다 탄생을 한다고요. 더 놀라운 거는 도대체 목공실이 왜 이렇게 정리가 잘 돼? 그러니까 목공실이 아니고 카페인데 목공 카페 이런 거 아닌가? 목공실의 본분을 잊었는데요. 목공실은 좀 막 지저분해야 되는 거 아니에요? 이곳에서 학생들을 위한 목공 수업도 하고 있지요. 우리 소장님들도 그냥 가기는 아쉽죠. 건축 탐구 방과 후 수업, 임 소장님 동마 만들기에 도전. 그래서 소나무에서 광어가 듣다가 이제 지금 보고로 가고 있어. 보고로 고개를 딱 들고. 와, 아무 모양이면 어때요? 뿌듯. 뿌듯. 아카데미. 완성을 했다는 데 의미가 있죠. 집도 그렇지 않을까요? 우리가 도마를 하나 만들어도 이렇게 즐거운데 내가 생각한 나의 집을 내 손으로 만들어 가신 거잖아요. 좀 놀라웠죠. 뭐 이렇게 그림 그린 게 네. 내가 거기 앉아 있는 공간이 된다는 게 그거 자체가 놀라운 부분이 감동적이고 네. 그 아내도 특히 고마워하고 식구들이 좋아하니까 더 뿌듯하고 저 스스로한테 칭찬하고 있어요. 아, 이 가족들이 도대체 어떻게 사는구나. 그다음에 어떤 가족의 관계구나. 근데 이런 게 읽히더라고요. 그래서 가치관, 자기의 가치관, 세계관, 혹은 앞으로의 삶의 방향 이런 것들이 이 집에 곳곳에 다 박아놨는데 그게 선생님 마음이고 그게 아주 간이 잘 밴 김치처럼 아주 숙성이 잘 된 김치처럼 이렇게 싹 들어가요. 그게 딱 읽혀서 너무 좋았어요. 사람의 내면을 끄집어내서 보여주는 공간이 집이 아닐까요? 깨끗해? 사람이 살아가는 데 있어서 집은 또 하나의 가족이죠. 집은 가족이에요. 그러니까 집도 태어나고 자라고 그리고 늙잖아요. 똑같이 그래요. 근데 누구네 집 가족이냐. DNA가 다르잖아요. 머리 색깔, 모양 다르잖아요. 근데 우리 집 색깔 가족이기 때문에 이 집이 나온 거예요. 집에서 자신의 세계를 가지고 있는 사람보다 더 행복한 사람은 없다고 괴테가 말했다지요. 아빠는 분명 행복할 겁니다.
아빠가 지은 집에는 아빠의 세계가 담겨 있으니까요. 아빠에게 또 그 세계는 어쩌면 가족 아닐까요?